배움을 연결할 수 있었습니다. 지금 이 아이들을 소개시켜 드릴게요. 샬롬의 집 어린이 예술팀 레인보우 액트를 소개합니다. 큰 박수로 모시겠습니다. 자, 우리 친구들이 준비하는 동안 다름이 아름다움이 되는 세상을 노래하는 아이들의 무대 조금은 어설프더라도 다 같이 응원하면서 박수로 불어주세요. 상처님 이뻐요. 귀엽다. 마무리가 남편이 사랑아 정말 이뻤어. 안 저희가 들려드릴 곡은요 비행기입니다. 그리고 다음에 더 열심히 또 노력해서 내년에는 더 멋진 연주를 들려드리도록 하고요. 우리 친구들이 비행기 연주한 후에 그다음에 친구들은 들어가고 저하고 선생님하고 둘이 10월이잖아요. 그래서 이 가을에 10월의 멋진 어느 날 연주 들려드리도록 하겠습니다. 큰 박수 먼저 부탁드리겠습니다. 박수. mẹ con hát mượn vé để đây để ai ngồi nữa lấy chỗ hát hát đi cho mặt hai chỗ lao vào 박수. 사격 경례 감사합니다. 선생님들의 멋진 연주가 이어지겠습니다. đây là tiếng tiếng đang chờ đang học anh thấy anh muốn theo em cô hôm nay có cái đội múa này em thấy rồi hai đội đến đây nào lúc qua là nó hôm nay nó lại còn có tiếng mưa nữa này 여기 카메라 있어 조심해. 건드리면 넘어져. 여기 앉아봐. 머리. 쏙. Vì 남자가 그것보다 남자야. với bé tí em có con nhỏ mà hai sừng này rồi. Nó sừng này sừng đẹp chứ không phải sừng kia. Đẹp phải tối. Đây người ta nói là cục của tên nam cha, mình nói sừng. Bé tí ở góc đấy vẫn nhỏ một sừng.
제가 잘못해서 진짜 오래간만에 선생님. 요즘 바쁘세요? 얼굴이 상해서 연주의 박수 부탁드립니다. 와, 정말 멋진 가을날에 맞는 아름다운 연주였습니다. 예, 올라와 주세요.